އައްސަލާމު ޢަލައިކުމް. ފާއިތުވެދިޔަ ހަތަރު ހަފްތާގެ ތެރޭގަ ރާއްޖޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ކަންކަމުގެ މައްޗަށް ބަލާލާ އަޅުގަނޑުމެން ގެނެސްދޭ މި ޚާއްޞަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމްގައި މި ފެބްރުއަރީ މަހުގެ ހަތަރު ހަފްތާގެ ތެރޭގަ ރާއްޖޭގެ މަސްރަހުން ކުރިއަށްދިޔަ މުހިއްމު ކަންކަން ޚުލާސާ ގޮތެއްގަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްގެ ޓީމްގެ ފަރާތުން. އަދި ހަފްތާއަށް ބަލާލާއިރުގަ ފުރަތަމަ ހަފްތާގެ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވީ ރިޔާސީ ބަޔާން. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް މިއަހަރުގެ ރައްޔިތުންގެ މަޖިލިސް ހުޅުވުމަށްޓަކާ އިއްވެވި ރިޔާސީ ބަޔާނަކީ ވަރަށް އުއްމީދީ ރިޔާސީ ބަޔާނަކަށް ވެގެން ދިޔަ ބަޔާނެއްކަން ފާހަގަކޮށްލަން. އެހެން ނުޝާ؟ އަދި ހަމަ އެހެންމެ، ރިޔާސީ ބަޔާނުގެ އިތުރުން ވެސް ހަމަ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހަމަ މި ފެބްރުއަރީ މަހުގެ ތެރޭގަ ހިނގައިގެން ގޮސް ޚާއްޞަކޮށް ދެން ފުރަތަމަ ހަފްތާގެ ތެރޭގަ ވެސް އެހެންނުތޯ. ދެން، އެގޮތުން ބަލާލާއިރު ހަމަ މި ބައެއް ވުޒާރާތަކާ ކުންފުނިތަކުގެ ވެރިންނަށް ބަދަލު ގެނެވި، މި ގެނެވުމަކީ ވެސް ހަމަ ހަފްތާ ތެރޭގަ ފާހަގަވެގެން ދިޔަ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެން ވަފީ. ދެން އަޅުމެން ފުރަތަމަ ރިޔާސީ ބަޔާނަށް ބަލާލާއިރުގަ، ރިޔާސީ ބަޔާނުގަ ވަރަށް މުހިއްމު އުއްމީދީ ވާހަކަފުޅުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭގަ ރައްޔިތުންނާ އެންމެ ބޮޑަށް މި ގުޅޭ ވާހަކަތަކެއް ނުވަތަ، މި ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ އެތަކެއް ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ހިއްސާ ކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭގަ އެކި އެކި މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާ ކުރެއްވި. އެގޮތުން މިހާރު މި ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށައިގެން ކުރިއަށް ގެންދިއުމާ އަދި އިތުރު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާފަ އެބަވޭ. އެގޮތުން 1043 މަޝްރޫއެއް، މުޅިން ރާއްޖެ އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާނެކަން ރައީސް މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާފަ. 1000ށްވުރެ ގިނަ މަޝްރޫއު ކުރިއަށް ގެންދާއިރުގަ އޭގެ ތެރޭގަ ވަފީގަ މި ހިމެނެނީ، މި ވަރަށް ގިނަ މަޝްރޫއުތައް އެބަ ހިމެނޭ ސަރުކާރު ބަދަލުވީއިރުގަ އެކަ ފައިސާ ނެތުމާ، ޚާއްޞަ ގޮތެއްގަ އެއް ކޮންޓްރެކްޓަރަކަށް ވަރަށް ބައިވަރު މަޝްރޫއުތައް ހަވާލުކޮށްފަ ހުރުމުގެ ސަބަބުން ނުހިނގާ ހުރި މަޝްރޫއުތައް، އެ މަޝްރޫއުތައް އަލުން މި ފަށާގަންނަނީ. އެމަ ވަރަށް ގިނަ މަޝްރޫއުތައް ވާނެ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ކުރިއަށްދާ މަޝްރޫއުތަކަށް ޚާއްޞަ ގޮތެއްގަ މި އެންމެ އަސާސީ މަޝްރޫއުތައް އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ހިމެނޭނެ ހަމަ ހިމެނޭ. އެއީ ކަންނޭނގެ އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ މިހާ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށާގަތުން. ދެން ހަމަ އެހެންމެ، ސަރުކާރުން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވައުދުވެވަޑައިގެންފަވާ ގޮތަށް، ކުރިއަށް ގެންދަންޖެހޭ ހަމަ ތަރައްގީގެ މަޝްރޫއުތައް ހާއްސަކޮށް ބޯހިޔާވަހިކަމާ އެފަދަ މުހިއްމު މަޝްރޫއުތައް މިއަހަރުގެ ތެރޭގަ ފައްޓަވާނެކަން ރައީސް ވަނީ އިއުލާން ކުރައްވާފަ. އަދި އެއާއެއްކޮށް އެމަނިކުފާނު ހަމަ ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދަވާ ފަދައިން މިއަހަރާ މިއަންނަ އަހަރުގެ ބަޖެޓަކީ ހަމަ ތަރައްގީގެ އަދި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދާނެ ރައްޔިތުންނަށް ވެފަ ވައުދުތައް ފުއްދުމަށް އެމަނިކުފާނު ހާއްސަ އިސްކަމެއް ދެއްވާނެ ބަޖެޓެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ އެކަމާ ގުޅޭ ބައެއް މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ހާމަކުރެއްވި. ދެން މާލެ ސަރަހައްދަށް އަޅުމެންނަށް ބަލާލާއިރުގަ، މާލެ ސަރަހައްދުގަ މި ތަރައްގީގެ އެންމެ ބިޔަ ބޮޑެތި މަޝްރޫއުތައް ކުރިއަށް ދާއިރުގަ، ތިލަމާލެ ބްރިޖްގެ މަސައްކަތުގެ އިތުރަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މަސައްކަތްތައް މިހާރު ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް އެބަ ދޭ. އެއާޕޯޓަކީ އަޅުމެންގެ އިޤްތިޞާދާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް ތަނަކަށް ވުމާއެކީގަ، އެތަން ވީހާވެސް އަވަހަށް ނިމުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ހާއްސަ ގޮތެއްގަ ރާއްޖެއަށް އަންނަ މި ކޮންމެ އަހަރަކުވެސް މި އަންނަ ފަތުރުވެރިން އިތުރުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ، މިތަން ފުރިހަމަވެގެން އަންނައިރުގަ، ރާއްޖެއަށް މި އެ ޓާމިނަލަކުން މި ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތަކާ އަދި އެއްފަހަރާ އެތަކެއް ފަސިންޖަރުންނަށް ހިދުމަތްތައް ފޯރުކޮށްދެވިގެން އެބަދޭ. މިހާރު މަސައްކަތްތައް ކުރިއަށް ދާގޮތަށް ބަލާލާއިރުގަ، މިއަހަރުގެ އޮކްޓޯބަރު މަހަށް ހަމަޔަށް ދާންވާއިރަށް މަސައްކަތްތައް ނިންމާ ނުވަތަ އޮކްޓޯބަރު މަހުގަ އެތަން ހުޅުވާ މި ހިދުމަތް ދިނުމަށްޓަކާ މި ތައްޔާރުވަމުން ނުވަތަ އެ އަމާޒު ހިފާފަ މިވަނީ. އެއީ ކަންނޭނގެ ރިޔާސީ ބަޔާނުގަ ދެއްވި އެންމެ އުފާވެރި ޚަބަރަކީ ވެސް މިއަހަރުގެ ތެރޭގަ އާ ޕެސެންޖަރ ޓާމިނަލް ހުޅުވޭނެ ކަން ރައީސް އިއުލާން ކުރެއްވުން. އެއީ އަހަރަކު 7 މިލިއަނަށްވުރެން ގިނަ ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ ޓާމިނަލެއް. ދެން މިނޫނަސް ހަމަ ރިޔާސީ ބަޔާނުގެ އެބަހުރި ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. އޭގެ ތެރޭގަ މި ޝަރުއީ ދާއިރާއާ އަދި ބައެއް ދާއިރާތަކުގެ މުސާރަ މި ގަންނާނެ ކުރިއެރުންތަކާ މިކަހަލަ އަހަރުގެ ތެރޭގަ ވަރަށް ގިނަ މި ރައްޔިތުންނާ ގުޅުންހުރި ރައްޔިތުންގެ ކުރިއެރުމާ ލާބަޔަށް ކަންކަން މި މަންފާ ކުރާނެ ފަދަ ކަންކަމަށް ރައީސްގެ ރިޔާސީ ބަޔާނުގަ އުއްމީދު ދެއްވި އެހެން. އާދެ، ހަމަ އެއާއެއްކޮށް މި އަޅުމެން ފާހަގަކޮށްލަންޖެހޭ އިޤްތިޞާދީ ދާއިރާ. އިޤްތިޞާދީ ދާއިރާއިން ވެސް ހަމަ މި މުހިއްމު ކަންތައްތަކެއް އިއުލާން ކުރެވޭ ގޮތުން މި ދަނޑުވެރިކަމުގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދުގެ މަސައްކަތް މިއަހަރު ފެށޭނެކަން އެމަނިކުފާނު މިވަނީ އިއުލާން ކުރައްވާފަ. އަދި ހަމައެހެންމެ ރާއްޖޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ މި މަޝްރޫއަށް ވެސް ހަމަ މިއަހަރުގެ ތެރޭގަ މި މަޝްރޫއުގެ ދަށުން ވެސް މުހިއްމު ކަންތައްތަކެއް ކުރެވިގެން ދާނެކަން އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ވަނީ އަލިއަޅުއްވާލައްވާފަ. ދެން ރިޔާސީ ބަޔާނުގަ ދެން ވަރަށް ކޮންމެއަކަސް ހަމަ އުއްމީދީ ވާހަކަތަކެއް ހިއްސާ ކުރި. ހަމަ ރަނގަޅު ކަންނޭނގެ، ރަނގަޅު ކަންނޭނގެ ހަފްތާގެ ތެރޭގަ ހިނގާފަ ހުރި އެހެން ކަންކަމަށް ބަލަން. އޭގެ ތެރޭގަ ދެން ފާހަގަކުރެވުނީ ބައެއް ވުޒާރާތަކަށާ ކުންފުނިތަކަށް ގެންނެވި ބަދަލު. މިގޮތުން ވުޒާރާތަކަށް ގެންނެވި ބަދަލު ބަލާއިރުގަ، ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު މަގާމުން ވަކިކުރައްވާ އެ މަގާމަށް ދެ ވުޒާރާ މި އެއްކުރެއްވި. އެއީ ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާ އަދި ތިމާވެއްޓާ ބެހޭ ވުޒާރާ އެއްކުރައްވާ އެ ވުޒާރާގެ ވަޒީރަކަށް ތޯރިގް އިބްރާހިމް އައްޔަން ކުރެއްވި. ދެން ކުންފުނިތަކަށް ބަލާއިރުގަ އެމްޕީއެލްގެ ސީއީއޯގެ މަގާމު ވަޖީހު ވަކިކުރައްވާ އެ މަގާމަށް ރިޝްވާން އައްޔަން ކުރެއްވި، ކުރީގެ ޑީސީޕީ. އެހެންވީމަ، މި ކުންފުނިތަކަށް ގެންނެވި ބައެއް ބަދަލުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފުރަތަމަ ހަފްތާ، ފެބްރުއަރީގެ ފުރަތަމަ ހަފްތާގަ ފާހަގަކޮށްލެވުނު ކަންތައް. އިތުރު ކަންކަމަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ މި ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނުގެ ދަށުން ވޭޕް މަނާ ކޮށްފަ އެބަވޭ. މި ޖެނުއަރީ މަހުގެ ތެރޭގަ ވޭޕް މަނާ ކުރުމާ އެކީގަ ފެބްރުއަރީ މަހުގެ ފުރަތަމަ ހަފްތާއަށް އައިއިރުގަ 12 މީހަކު މިގޮތަށް މި ޖޫރިމަނާ ކޮށްފަ އެބަވޭ ވޭޕް ބޭނުންކޮށްގެން. އަދި ހަމަ މިއާ އެކީގަ މި ފުލުހުންނާ އަދި ކަމާ ބެހޭ ފަރާތްތަކުން މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަންތަކުގެ ތެރެއިން ވެސް މިގޮތަށް ރާއްޖެ އެތެރެކުރުން މަނާ ތަކެތި އަތުލުމުގެ މަސައްކަތުގެ ތެރެއިން ހަމަ މި ގަވާއިދާ ޚިލާފަށް ނުވަތަ މި ސިނގިރޭޓަކީ ރާއްޖެއަށް އެތެރެކުރުން މަނާ އެއްޗަކަށް ވުމާއެކީގަ އެ އޮޕަރޭޝަންތަކުގެ ތެރެއިން މިތަކެތި އަތުލައިގަތުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށް ގެންގޮސްފަވާކަން އެބަ ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ މި ސިނގިރޭޓް އުފައްދާ ކަމަށް ތުހުމަތުކުރެވޭ މި ތަނެއް ބަލާ ފާސްކޮށް، ދުންފަތް އެކުލެވޭ 103 ފޮށިގަނޑު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަވާކަމަށް ވެސް ހަމަ މި ފެބްރުއަރީ މަހުގެ ފުރަތަމަ ހަފްތާގެ ތެރޭގަ ހަމަ ހިނގާދިޔަ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ. ދެން ހަމަ މީގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވުނު އެއްކަމެއް މި ޚާއްޞަކޮށް މި ޑޮލަރުގެ ކަޅު ބާޒާރުގެ މި އޮންނަ ޑޮލަރު ގަންނަ އަގު ދެއްތޯ ވަރަށް ބޮޑަށް މައްޗަށް ގޮސްގެން، މިކަމާ ގުޅިގެން ސަރުކާރު މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުއްވާފަވަނީ ޚާއްޞަކޮށް މި ރިސޯޓްތަކުން ނުވަތަ ފަތުރުވެރިކަމުގެ ވިޔަފާރިން ޑޮލަރު މާރުކުރުން ދެއްތޯ ލިބޭ އާމްދަނީން މާރުކުރަން ޖެހޭ މިންވަރު އެކަން މިހާރު ތަންފީޒުވެގެން ދިޔުމާއެއްކޮށް މިކަމަށް ވެސް ހައްލުތަކެއް އައިސްފަވާކަން ފެބްރުއަރީ މަހުގެ ފުރަތަމަ ހަފްތާގެ ތެރޭގަ އަޅުމެން ހަމަ ފާހަގަވެގެން ދިޔަ. އަދި ހަމަ އެހެންމެ މި އައްޑޫ ސިޓީގެ ހަންކެޑެ ބްރިޖް މި އާއްމުކޮށް ހުޅުވާލައިފަ މި ވަނީ ވެސް ހަމަ މި ފެބްރުއަރީ މަހުގެ ފުރަތަމަ ހަފްތާ ތެރޭގަ އަޅުމެން ފާހަގަކޮށްލީ. އައްޑޫގެ ތަރައްގީއަށް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއެއް ހަންކެޑެ ބްރިޖް. ދެން އާއްމުންނަށް ހުޅުވާލުމާ އެކީގަ އާއްމުން އެތަން މިހާރު ބޭނުން ކުރަން ފެށުމާ އެކީ އައްޑޫގެ މި ސަރަހައްދުގަ ދުއްވާ އުޅަނދުތަކަށް ވަރަށް ބޮޑު ފަސޭހައެއް ވެގެން ދިޔަ މަޝްރޫއަކަށް އައްޑޫ ހަންކެޑެ ބްރިޖް މަޝްރޫއު ވެގެން ދިޔަ. މި ފުރަތަމަ ހަފްތާގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވުނު ކަންކަން. ފެބްރުއަރީ މަހުގެ ތެރޭގަ ހިނގާފައިވާ އެހެނިހެން މުހިއްމު ކަންކަމަށް ބަލާއިރުގަ ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާގަ ރާއްޖޭގެ ސިޔާސީ ދާއިރާއިން ވެސް އަދި އިޤްތިޞާދީ ދާއިރާއިން ވެސް މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ދިޔަ. މިގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކަމަކީ ސިޔާސީ ޕާޓީތަކަށް މީހުން ވެއްދުމަށްޓަކާ ކުރިން އަމަލު ކުރަމުން އަންނަ އުސޫލަށް ގެނައި ބަދަލު. މީގެ ކުރިން މެނުއަލްކޮށް ފޯމެއް ފުރައިގެން ސިޔާސީ ޕާޓީތަކަށް ވައްދަން އޮތް އޮތުމުގެ ސަބަބުން ނޭނގެ ސިޔާސީ ޕާޓީތަކަށް މީހުން ވެއްދުމުގަ ކަންކަން ބޮއްސުންލައިގެން ނުވަތަ މި ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ސިޔާސީ ޕާޓީގެ ވެސް އަދި އާއްމު ރައްޔިތުންގެ ވެސް ހުރި. މިކަމަށް މިވަނީ ނިމުމެއް ގެންނަވާފަ، ހައްލެއް ގެންނަވާފަ. އެއީ އީފާސް މެދުވެރިކޮށް މިހާރު މިވަނީ ސިޔާސީ ޕާޓީތަކަށް ވަދެވޭ ގޮތަށް ގަވާއިދު ހަދާ އަމަލު ކުރަން ފަށާފަ. މީ ހަގީގަތުގަ މިކަމަށް އައި ވަރަށް ބޮޑު ހައްލެއް. ދެން ހަމަ އެއާއެއްކޮށް އަޅުމެންނަށް ފެނިގެން ދިޔަ، ދެން ފެބްރުއަރީ މަހުގެ ތެރޭގަ މަޖިލީސް ހުޅުވި، ފުރަތަމަ ހަފްތާގެ ތެރޭގަ މަޖިލީސް ހުޅުވި، އަދި މަޖިލީހަށް މި ދައުރުގެ ތެރޭގަ މަޖިލީހުން ކުރިއަށް ގެންދާނެ ބިލްތަކާ، މި މުހިއްމު ބިލްތަކެއް ހުށަހެޅި، ބަހުސްތައް ފެށިގެން، އަދި ބައެއް ބިލްތަކުގެ މަސައްކަތް ނިމި ހަމަ ފާސްކުރާ ހިސާބަށް ދިޔަކަން އަޅުމެންނަށް މި ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ވަގުތަށް ހަމައިން އައިރުވެސް ހަމަ އެ ބިލްތަކުގެ މަސައްކަތް، ބައެއް ބިލްތަކުގެ މަސައްކަތް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އެގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ މުހިއްމު ބިލްތަކެއް އެބަހުރި. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ވެސް އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ މި ފެބްރުއަރީ މަސް ފެށި މި ދައުރު ފެށިގެން ދިޔުމާއެކު ހަމަ ވަރަށް ބޮޑަށް މި މުހިއްމު މަސައްކަތްތަކެއް މަޖިލީހުން ނިންމަން ޚާއްޞަކޮށް މި ސަރުކާރުން ވެފަވާ ވައުދުތައް މި ފުރިހަމަ ކުރުމަށްޓަކާ ތަންފީޒު ކުރަން ޖެހޭ ކަންކަން ކުރުމަށް ޚާއްޞަކޮށް މި ގާނޫނުތައް، މި ވައުދުތައް ފުއްދުމަށްޓަކާ ގާނޫނުތައް އިސްލާހުކޮށް ނުވަތަ މި އާ ގާނޫނުތައް ގެނައުމަކީ ވެސް ހަމަ ވަރަށް އިސްކަމެއް ދެއްވައިގެން އަޅުމެންނަށް ފެނިގެންދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ސަރުކާރުން ބާރު އެޅުއްވަމުން ދިޔަ ކަމެއްގެ ގޮތުގަ އެކަމަކީ. ދެން އަޅުމެންނަށް އިތުރު ކަންކަމަށް ބަލާލާއިރުގަ މި ރާއްޖޭގަ އެކި ސަރަހައްދުތަކުގަ މި ބޯހިޔާވަހިކަމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާއިރު ހާއްސަ ގޮތެއްގަ އަމިއްލަ ފަރާތްތަކުން ބޭންކްތަކުން ލޯނު ނަގައިގެން މި ގެދޮރު އެޅުމުގެ މަސައްކަތްތައް މި ކުރަނީ. ދެން ބީއެމްއެލް ފަދަ މި ބޭންކްތަކުން މިގޮތަށް ލޯނު ނަގައިގެން ގެދޮރު ބިނާކުރަމުން މިދަނީ. ބޭންކް އޮފް މޯލްޑިވްސުން މި ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާގެ ތެރޭގަ އެބަވޭ ހައުސިން ސްކީމްގެ ލޯންތަކަށް ހެޔޮ ބަދަލުތަކެއް މި ގެނައުމަށް ނިންމާފަ ނުވަތަ ގެނެއްސަ އެބަވޭ. މި ލޯން ސްކީމްގެ ދަށުން ހަމައެކަނި އެޕާޓްމަންޓް ރޯ ހައުސްގެ އިތުރުން ސިންގަލް ޔުނިޓް ގަތުމަށް ލޯން ދޫކުރުމަށް ވެސް ހަމަޖައްސާފަ އެބަވޭ. އޭގެ ތެރޭ ފާހަގަކޮށްލެވޭ ހަމަ ލޯން ނަގާއިރު ދައްކަންޖެހޭ ޑައުން ޕޭމަންޓް 3 މިލިއަން ރުފިޔާގެ ތަނެއް ނަމަ، މި ތަނެއް ގަންނަ ނަމަ 20 އިންސައްތައިން 10 އިންސައްތައިން މި ކުޑަކޮށްފަ ވާކަން ވެސް ހަމަ ފާހަގަކޮށްލަންޖެހޭ. ބީއެމްއެލްގެ ވާހަކަ ވަފީގާ ފާހަގަކުރީމަ، ދެން ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އުފާވެރި ކަމެއް ޚަބަރެއް ރައްޔިތުންނަށް ދެއްވި، ޚާއްޞަކޮށް އުމްރާވެރިންނަށް. ރަމަޟާން މަހު އުމްރާއަށް ދާ ކޮންމެ އުމްރާވެރިޔަކަށް ޑެބިޓް ކާޑުގެ ލިމިޓް އިތުރުކޮށްދެއްވި. މީގެ ކުރިން ޑެބިޓް ކާޑުގެ ލިމިޓަކީ 250 ޑޮލަރު. އެނަމަސް އުމްރާއަށް ދާ ކޮންމެ އުމްރާވެރިޔަކަށް އިތުރު 1500 ޑޮލަރު އެ މި އިތުރުކޮށްދެއްވި. މިއާއެކީ 1750 ޑޮލަރާ ހަމަޔަށް ކޮންމެ އުމްރާވެރިޔަކަށް ޑެބިޓް ކާޑުގެ ލިމިޓު ލިބިގެން ދިޔަ. މީ ހަގީގަތުގަ މި ރާއްޖޭގަ ބޭރު ފައިސާގެ ތިޔާގިކަމަށް އަންނަ ބަދަލާ ގުޅިގެން ރައްޔިތުންނަށް އޭގެ މަންފާ ކުރާ ކަމަކީ އަލިގަދަ ހެއްކެއް. އެގޮތުން ހަމަ އަޅުމެން ފާހަގަވެގެން ދިޔަ ނޫންތަ މި ކިޔަވާ ކުދިންނަށް ވެސް ހަމަ އެ އޮންނަ ޑޮލަރު ލިމިޓު ކުރިން އޮތް ލިމިޓު ކުޑަވުމާ ގުޅިގެން ނުވަތަ ދަށްވުމާ ގުޅިގެން އެކަމުގެ ކަންބޮޑުވުންތަކާ ގުޅިގެން ހަމަ ރައީސް އެކަމަށް ވެސް ހަމަ ހައްލުތަކެއް ގެނެސް ދެއްވާފަ ވަނީ. ދެން ހަމަ އެހެންމެ އަޅުމެންނަށް ހަމަ ހަފްތާ މި ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާގެ ތެރޭ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ އެއްކަމެއް މި ރާއްޖެއާއެކު ވިޔަފާރީގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމާ ގުޅޭ ފަހުމުނާމާޔަށް ސައުދީ އަރަބިއްޔާގެ ކެބިނެޓުން ރުހުން ދިނުމަކީ ވެސް ހަމަ މި ވަރަށް ފާހަގަކޮށްލެވިގެން ދިޔަ ޚަބަރެއް. އެގޮތުން މި ފަހުމުނާމާ މި ރާއްޖެއާ މި ސައުދީއާ ދެމެދު އިޤްތިޞާދީ ގުޅުން އެ ދާއިރާއިން ގުޅުން ހަރުދަނާ ކުރުމަށްޓަކާ މި ފަހުމުނާމާގަ ސޮއިކޮށްފަ މިވަނީ މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ފުރަތަމަ ދުވަހުކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ސައުދީގެ އިތުރުން ވެސް ހަމަ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުންތަކުގެ މަސައްކަތްތައް ހަމަ ޗައިނާއާ، އިންޑިއާ، ޔޫކޭ ފަދަ ގައުމުތަކާއެކު ވެސް ސަރުކާރުން ކުރިއަށް ގެންދާއިރު، ސައުދީއާއެކު މި ޚާއްޞަކޮށް އެ ގައުމުގެ ކެބިނެޓުން މި ދިން ރުހުމާއެކު ވެސް ހަމަ އިތުރު ފައިދާތަކެއް ރާއްޖޭގެ އިޤްތިޞާދަށް ޚާއްޞަ ގޮތެއްގަ ލިބިގެންދާނެކަން އަޅުމެން ފާހަގަކޮށްލަން. ނިޝާ، ދެން ހަމަ ދެވަނަ ހަފްތާގެ ތެރޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާއާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބުގެ ބައެއް ހަރަކާތްތައް ވެސް ކުރިއަށް ދިޔަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޤަޟާއީ އަހަރު އިފްތިތާޙްކޮށްދެއްވި ޝަރުޢީ ދާއިރާގެ މަސައްކަތްތައް މިއަހަރަށް ފަށާގަތުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ޚާއްޞަ ރަސްމިއްޔާތު ޤަޟާއީ އަހަރަކީ. އެހެންވީމަ ޝަރުޢީ ދާއިރާ މިއަހަރަށް މަސައްކަތްތައް ފެށިގެން ދިޔަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބުގެ ބައެއް މަސައްކަތްޕުޅަށް ބަލާލާއިރުގަ، ޔޫއޭއީގަ ކުރިއަށް ދިޔަ ވޯލްޑް ގަވަރމަންޓް ސަމިޓް ނުވަތަ ސަރުކާރުތަކަށް ޚާއްޞަކޮށް ކުރިއަށް ގެންދާ ޚާއްޞަ ސަމިޓުގަ ބައިވެރިވެވަޑައިގެން މަނިކުފާނު ތަގުރީރު ކުރެއްވި. އެވެސް ވެގެން ދިޔައީ ރާއްޖޭގެ ކުރިމަގުގެ ކަންކަން ބޭރުގެ ގައުމުތަކަށް ހާމަކޮށްދީ، ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ބޭރު ދުނިޔެއަށް ހިއްސާކޮށްދެއްވި ރާއްޖޭގެ މަސްރަހާ ގުޅޭގޮތުން. ދެން އިތުރު ކަންކަމަށް ބަލާލާއިރުގަ ހަމަ މަސްވެރިކަމުގެ ދާއިރާ ކުރިއެރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރޭ މަސްވެރިންނަށް މި ދުވަހުން ދުވަހަށް މި ދޭންޖެހޭ ފައިސާ ދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ހާއްސަ ގޮތެއްގަ ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް 48 ގަޑިއިރުގެ ތެރޭގަ މި އެ ފައިސާ ދޫކުރުމަށް މި މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ ނުވަތަ މިހާރު 1 ގަޑިއިރު ތެރޭގަ މި ފައިސާ ދޫކުރަމުން މިދަނީ. މިގޮތުން މި ފެބްރުއަރީ ދެވަނަ ހަފްތާގެ ތެރޭގަ ހަމަ އެންމެ ގިނައިން މަސް ކިރުވާ އަދި އެންމެ ގިނައިން އެ ކިރުވި މަހަށް ފައިސާ ދިންކަން ފާހަގަކޮށްލެވޭ. އެގޮތަށް ބަލާލާއިރުގަ މި 7.5 މިލިއަން ރުފިޔާ މި ސަރުކާރުން މަސްވެރިންނަށް ދޫކޮށްފައިވާކަން މި ފެބްރުއަރީ ދެވަނަ ހަފްތާގެ ތެރޭގަ އަޅުމެންނަށް ހާމަވެގެން ހިނގައްޖެ. ދެން ހަމަ އެހެންމެ ރާއްޖެއަށް ވަރަށް މުހިއްމު ދާއިރާތަކުން ޚިދުމަތް ކުރެއްވި ދެ ޝަހުސިއްޔަތަކު ވެސް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ ހަފްތާއެއް އިނގޭތޯ ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާއަކީ އިނގޭތޯ. ދެން އެގޮތުން ހަމަ މި މެރިން ރިސާޗް ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅަކާ ދެން އަޅުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރުކަން ހޯދާފައިވާ މެޒޯ މުހައްމަދު ދެއްތޯ، މި އަޅުމެންނާ ވަކިވެގެން ދިޔައީ ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާގަ ހަމަ ވަރަށް ގިނަ ބަޔަކު ހަމަ ކުއްލި ސިހުމެއް ލިބިގެން ދިޔަ ކަމެއްގެ ގޮތުން އަޅުމެންނަށް ފާހަގަވެގެން ދަނީ މި މެޒޯ މޯޑްގެ ވަކިވެ ދިޔުން. އާދެ، ފެބްރުއަރީ މަހުގެ ދެވަނަ ހަފްތާ މި ހިނގީ ފެބްރުއަރީ 8ކުން 14އަށް. މި މުއްދަތުގެ ނުވަތަ ދެވަނަ ހަފްތާގެ ތެރޭގަ ހިނގި މުހިއްމު ކަންކަން މި އިނގޭތޯ ފާހަގަކޮށްލެވޭ. ފެބްރުއަރީ މަހުގެ ތިންވަނަ ހަފްތާއަކީ އެ މަހުގެ 15އިން 21އަށް މި ހިމެނޭ މުއްދަތު. އަދި އޭގެ ތެރޭގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ކެބިނެޓުން ނިންމި މުހިއްމު ނިންމުމެއް. އެއީ އާސަންދައިން ގެންނަ ބޭސް ނުވަތަ ރައްޔިތުންނަށް ބޭހުގެ ކަށަވަރުކަން ގެނެސްދިނުމަށްޓަކާ ކެބިނެޓުން ނިންމި މުހިއްމު ނިންމުމެއް ވަނީ ފެބްރުއަރީ މަހުގެ ތިންވަނަ ހަފްތާގެ ތެރޭގަ ނިންމަވާފަ. އަދި މިގޮތުން 11 ކަމެއް މި ކަނޑައަޅުއްވާފަވޭ އާސަންދައަށް ބަދަލު ގެނައުމަށްޓަކައި ރައްޔިތުންނަށް ބޭސް ހެޔޮ އަގެއްގަ ލިބޭނެ އިންތިޒާމު ހަމަޖެއްސުމަށްޓަކާ ކެބިނެޓުން ނިންމެވި މުހިއްމު ނިންމެވުންތަކެއް. މާޒް ތި ފާހަގަކުރި ގޮތަށް ހަމަ މި އާސަންދައާ ގުޅޭ މި މުހިއްމު ނިންމެވުމާއެކު އެންމެ ބޮޑަށް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔައީ އާސަންދަ ރިފޯމް ކުރުމަށްޓަކާ ސަރުކާރުން ވެރިކަމާ ހަވާލުވެ މިހެން ވީ މުއްދަތުގެ ތެރޭގަ ފެއްޓެވި މަސައްކަތްތަކާއެކު ބައެއް ފަރާތްތަކުގެ ކަންބޮޑުވުން ހުރި ބައެއް ކަހަލަ ބޭސްތައް ލިބުމުގެ ދަތިތައް ހުންނަ ވާހަކަޔާ، ބައެއް ބޭސް ފިހާރަތަކުން ބޭސް ގަންނަން ޖެހޭ ކަމުގެ ވާހަކަ ހާއްސަކޮށް، އެކަންކަމަށް މި ދާއިމީ ގޮތެއްގަ ރައްޔިތުންނަށް ވީހާވެސް ތަކުލީފް ކުޑަވާނެ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރެވުމަށް ރައީސްގެ ނިންމެވުމުގެ ތެރޭގަ ތި ފާހަގަކުރެއްވި ހަމަ 11 ކަމެއްގެ ތެރޭގަ ހަމަ އެ ކަން މައިގަނޑު ގޮތެއްގަ މި ހިމެނިގެން ދިޔައީ. ފެބްރުއަރީ ތިންވަނަ ހަފްތާގަ މި ހިނގި އެހެން ކަންތައްތަކަށް ބަލާލާއިރުގަ، ރާއްޖެއަށް ރަސްމީ ގޮތުން މި ޙައްޖަށް މީހުން ގެންދިއުމަށްޓަކާ މި ލިބެނީ 1000 ކޯޓާ. ދެން މީގެ ކުރިއާ ބަލާލާއިރުގަ، ސައުދީ އެއާލައިންގަ މި ހުރިހާ ޙައްޖުވެރިން ވެސް މި ޙައްޖަށް މި ގެންދަނީ. މިދެންނެވި ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަ ދާ ޙައްޖުވެރިން. ދެން ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ އެބަވޭ ރާއްޖެ މި ލިބޭ 1000 ކޯޓާ ހަމަ ޙައްޖު ކޯޕަރޭޝަނަށް ހަވާލުކޮށްފަ. އެއާއެކީގަ ޙައްޖު ކޯޕަރޭޝަނުން މި ޙައްޖުވެރިން މި ގެންދަނީ. ދެން މިދިޔަ އަހަރުގަވެސް ހަމަ 1000 ކޯޓާގަ މި ޙައްޖަށް މީހުން ގެންގޮސްފަ ވަނީ ސައުދީ އެއާލައިންގަ. އެހެން ނަމަވެސް، މިހާރު މި ފެބްރުއަރީ ތިންވަނަ ހަފްތާގަ އެބަވޭ މޯލްޑިވިއަންގެ މި ވައިޑް ބޮޑީ މަތިންދާ ބޯޓުގަ މި ޙައްޖުވެރިން މި ޙައްޖަށް ގެންދިއުމަށްޓަކާ މި މޯލްޑިވިއަންއާއެކީގަ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ. އެއާއެކީގަ ރާއްޖެ މި ލިބޭ ކޯޓާގެ ތެރެއިން 50% މީހުން ޙައްޖަށް ގެންދާނީ މޯލްޑިވިއަންގެ މި ވައިޑް ބޮޑީ އެއާކްރާފްޓްގަ ކަން ފާހަގަކޮށްލެވޭ. އޭގެ މާނައަކީ 500 މީހުން މި ޙައްޖަށް ގެންދާނީ މޯލްޑިވިއަންގެ އެއާލައިންގެ. ދެން ހަމަ މިއާއެކީގަ ސަރުކާރުން ޙައްޖަށް މީހުން ގެންދާ މި އަގު ކުޑަކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ މި ދައުރުގެ ތެރޭގަ މި ޙައްޖަށް މީހުން ގެންދިއުމުގެ އަގު ކުޑަކުރެވިގެން ދާނެކަން ހަމަ ސަރުކާރުން ހާމަކުރައްވާފަ އެބަވޭ. ދެން ވަފީގާ ތި ހިއްސާކޮށް ހަގީގަތުގަ އަހާ ފޯރަމްގަ ވަޒީރު ހިއްސާކުރެއްވި ވާހަކަ ކަންނޭނގެ މި ދައުރުގެ ތެރޭގަ މި ޙައްޖަށް މީހުން ގެންދާ އަގު ކުޑަކުރައްވާނެ ކަމަށް ވިދާޅުވުން. ދެން މިހާ އެކީގަ މި ތިންވަނަ ހަފްތާގަ ފާހަގަކޮށްލެވުނު ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ރަމަޟާން މަހުގެ އެލަވަންސް ދިނުމަށް މި ކަނޑައެޅުއްވާ ގާނޫނަށް ގެންނެވި އިސްލާހު، ލާމަރުކަޒީ ގާނޫނަށް ގެންނެވި އިސްލާހު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވި. އެހެންވީމަ މި ރަމަޟާން މަހުގެ އެލަވަންސް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ލިބުނު. މި ރާއްޖޭގެ ތާރީހުގަ ވެސް ފުރަތަމަ ފަހަރަށް ޑަބްލިއުޑީސީ ނުވަތަ އަންހެނުންގެ ކޮމިޓީއަށް މި ރަމަޟާން މަހުގެ އެލަވަންސް ލިބުނު ފަހަރު ކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ބޮޑު މި ޝަކުވާތަކެއް އެހެންނޫންތޯ، ވެރިކަން ބަދަލުވި ހިސާބުން ފެށިގެން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުން ހާއްސަކޮށް މި ކުރަމުން ދިޔަ އެ ކޮމިޓީތަކުގެ މެމްބަރުން ހާއްސަކޮށް އެ މެމްބަރުންނަށް ބައެއް ކަހަލަ ކަންތައްތަކުގަ ދިމާވާ ދަތިތަކާ އުނދަގޫތައް މި އެ ކަންކަމަށް ހައްލު ހޯދާދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެ ކުރެއްވި މަސައްކަތުން ހަމަ ލަސްތަކެއް ނުވެ، މިއަހަރުގެ ރަމަޟާން މަސް އަޅުމެން މި ބައްދަލުކުރަނީ ހަމަ އަންހެނުންގެ ކޮމިޓީތަކުގެ މެމްބަރުންގެ، މި މެމްބަރުންނަށް ރަމަޟާން މަހުގެ އިނާޔަތްތައް ވެސް ލިބިގެންކަން، ލިބޭ ގޮތަށް ހަމަޖެހިގެންކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ އެހެންމެ އޭގެ އިތުރުން ވެސް ހަމަ މި ވަރަށް ގިނަ ކަންތައްތަކެއް އެފަދަ އަންހެނުންގެ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ކޮށްދެއްވާނެކަން ސަރުކާރުން ވަނީ ހާމަކުރައްވާފަ. ދެން އަޅުމެންނަށް ހަމަ މި ސިޔާސީ ދާއިރާއިން ވެސް ހަމަ މި ފާހަގަކުރެވޭ ހަފްތާއެއް ގޮތުގަ މި ހަފްތާ ފާހަގަވެގެން ދިޔައިރު، މި އެންމެ ބޮޑަށް ފާހަގަވެގެން މިދިޔަ އެއްކަމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވި އެހެންނޫން މާޒް. ދެބޭފުޅުން މި އަހަރުގެ ތެރޭގަ ބައްދަލުކުރެއްވި ފުރަތަމަ ބައްދަލުކުރެއްވުމަށް ތި ދެންނެވި ބައްދަލުކުރެއްވުން ވީ އިނގޭތޯ. ދެން ހަމަ އެހެންމެ ފެބްރުއަރީ މަހުގެ ތިންވަނަ ހަފްތާގަ ހިނގި އަނެއް މުހިއްމު ކަމަކީ، ހުސް މުހިއްމު ކަންތައް ދެއްތޯ؟ ފެބްރުއަރީ މަހުގެ 20 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ރާއްޖޭގެ ކޮންމެ ގޭބީސީއަކަށް މި ދޫކުރާ މަސްދަޅު ކޭސް ބެހުމުގެ ތެރެއިން މާލެ ސަރަހައްދުގަ މި މަހުގެ 20 ވަނަ ދުވަހު، މި ދެންނެވި ފެބްރުއަރީ މަހުގެ 20 ވަނަ ދުވަހު މަސްދަޅު ކޭސް ބަހަން މި ފެށީ. މި ސަރުކާރުން ނިންމާފަ މިވަނީ ކޮންމެ ގޭބީސީއަކަށް މަސްދަޅު ކޭސް ލިބެންދެން މިކަން ކުރިއަށް ގެންދިއުމަށް. މީ އިނގޭތޯ، މިވެސް ހަމަ ރާއްޖޭގެ ތާރީހުގަ ހަމަ އަލަށްވީ ކަމެކޭ ހަމަ ދެންނެވޭނެ. ދެން އިތުރު ކަންތައް ކަމަށް ތި ފާހަގަކުރިހެން މަސްދަޅު ކޭސް މި ސަރުކާރުން ރޯދަ ހަދިޔާ ގޮތުގަ ބަހަމުން ދާއިރުގަ، މި އަހަރުގެ ރަމަޟާން މަހަކީ ހަމަ މި ތަކެތީގެ އަގު އުފުލުނަ ނުދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެންދާ އަހަރެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. އެގޮތުން އެސްޓީއޯއިން ހާއްސަ ގޮތެއްގަ މި ރާއްޖެއަށް އެތެރެކުރާ ތަކެތި ހެޔޮ އަގުގަ ވިއްކުމަށްޓަކާ މި މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ، ރޯދަމަހުގެ ބާޒާރުގަ ތަކެތީގެ އަގު މި ހިފެހެއްޓުމަށާ ދަތިކަމެއް ނެތި ކާބޯތަކެތީގެ ބާވަތްތައް މި ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ވެސް ފެށި ހަފްތާއެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފެބްރުއަރީގެ ދެވަނަ ހަފްތާ މި ފާހަގަކުރެވިގެންދަނީ. ހާއްސަ ގޮތެއްގަ އެސްޓީއޯ މައިގަނޑު ގޮތެއްގަ މި ގެންނަ ކާށި، ފިޔާ، ބިސް، އަލުވި، މި ލުނބޯ ފަދަ ތަކެތި ހެޔޮ އަގުގަ ލިބޭނެ ގޮތް ހެދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން މި އެ ހަފްތާގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަވި. އެހެންވީމަ ފެބްރުއަރީ މަހުގެ ތިންވަނަ ހަފްތާ މިވީ ރަމަޟާން މަހަށް ތައްޔާރުވުމާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަން ހިނގާދިޔަ ހަފްތާއަކަށް. ފެބްރުއަރީ މަހުގެ ފަހު ހަފްތާ ނުވަތަ ހަތަރުވަނަ ހަފްތާ ފެށިގެން އައީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ފައްޓަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދާލު އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުން. އާދެ، ދާލު އަތޮޅުގެ ހަ ރަށަކަށް ކުރެއްވި ދަތުރުފުޅުން ފެށިގެން އައީ، އާދެ، ފެބްރުއަރީ މަހުގެ 23 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓެވި ދަތުރުފުޅެއް. ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ އެ ރަށްރަށަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތަކެއް އެ ސަރަހައްދުގެ ރައްޔިތުންނާ ހިއްސާކުރެއްވި ދަތުރުފުޅަކަށް ވެގެން ދިޔައީ. މިގޮތުން އަދި ހަމަ އެހެންމެ ރައީސްގެ ދަތުރުފުޅުގަ ބައެއް މަޝްރޫޢުތައް ފެއްޓެވި، އަދި ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން ވެސް ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ މި ޞިއްޙީ މަރުކަޒުތަކުގެ އާ އިމާރާތް ހުޅުވާ ދެއްވި. ހަމަ އެހެންމެ ދާލު އަތޮޅުގެ ކޮންމެ ރަށެއްގަ މީހުން ދިރިއުޅޭ، އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ އަތޮޅުތަކުގެ ތެރެއިން ފުރަތަމަ އަތޮޅަކަށް ދާލު އަތޮޅު ވެގެން މިދިޔައީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރި އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުރިހާ އޭޓީއެމް ވެސް ހުޅުވާ ދެއްވި. އާދެ. ދެން، ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގަ ހަމަ ވަރަށް ގިނަ މި މުއައްސަސާ ފާހަގަކުރި ގޮތަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އެމަނިކުފާނު ވަނީ ހަމަ ހާއްސަކޮށް ދެން ދާލު އަތޮޅަށް މި ހާއްސަކޮށްގެން ވިދާޅުވެފަ. ދެން، މި އަޅުމެންނަށް އޭގެ އިތުރުން ވެސް އެންމެ ބޮޑަށް ފާހަގަވެގެން ދިޔަ އެއްކަމަކީ މި ގެދޮރުވެރިޔާ ސްކީމްގެ ފްލެޓްތަކުގެ މި ލިސްޓު ދެއްތޯ؟ އެ ލިސްޓު ކުރީގެ ސަރުކާރުން މި 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 15 ވަނަ ދުވަހު އާއްމުކުރި ދާއިމީ ލިސްޓުގަ ގިނަ މައްސަލަތަކެއް ހުރެގެން އޭސީސީން ވެސް އެ މައްސަލަ ބަލާ، ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ވުޒާރާއަށް، ހާއްސަކޮށް ގެދޮރުވެރިކަމާ ބެހޭ ވުޒާރާއަށް އަންގާފަ މިވަނީ އަލުން ފޯމްތައް އިވެލުއޭޓްކޮށް އެ ހުރި މައްސަލަތައް ދެނެގަތުމަށް. ދެން އަޅުމެންނަށް އިއްޔެ މި ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ޚާއްޞަކޮށް މި އަޅުމެން ފާހަގަވެގެން މިދިޔައީ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑެތި، ސީރިއަސް މައްސަލަތަކެއް، މި ފްލެޓްތަކަށް ކުރިމަތިލެވޭ ފަރާތްތަކުން ޚާއްޞަކޮށް ޕޯޓަލް މެދުވެރިކޮށް ހުށަހެޅިއިރު ހުރިކަން. އެގޮތުން ބަލާލާއިރު ހަމަ މި ކުރިން ވެސް މި އަޅުމެންގެ ތެރޭގަ ވާހަކަތައް ދެކެވިގެން ދިޔަ ގޮތަށް ޝަރުތު ހަމަނުވާ އެތައް ބަޔަކު، އޮޅުވާލުންތައް އޮޅުވާލައިގެން ޚާއްޞަކޮށް، ފްލެޓް ކޮމިޓީގަ ތިބި މީހުން ވެސް އޮޅުވާލުންތަކެއް އޮޅުވާލާފަ ވާކަން މި އަޅުމެންނަށް މި ޕްރެސް ކޮންފަރެންސު އެނގިގެން މި ދިޔައީ. އެހެންކަމުން، މި ދެން އަދި އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ޕްރެސް ކޮންފަރެންސުގަ މި ވަނީ ކުރިން، މި އިއުލާން ކުރި ލިސްޓުން ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަށްވުރެ ވެސް ހަމަ ގިނަ މީހުން އެން ވަފީގަ. 1820 މީހަކަށް މި ފްލެޓް މި ޔަގީންވެފަ ނުވަތަ ފްލެޓް ލިސްޓުގަ ލިބޭ ކަމަށް ޝަރުތު ހަމަވާ ކަމަށް މި އިއުލާން ކުރި ލިސްޓުގަ މި ފާހަގަކޮށްފަ މިވަނީ. ދެން ނިޝާން ތި ފާހަގަކުރިހެން ވަރަށް ބޮޑެތި މައްސަލަތަކެއް، ނުވަތަ ބޮޑެތި އޮޅުވާލުންތަކެއް ހުރިކަން ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭގަ ހުށައަޅަންޖެހޭ ލިޔެކިޔުންތައް މި ފުރިހަމަ ނުވުމާ އަދި އައިޑީ ކާޑް ފަދަ މި އައިޑީ ކާޑުގެ އެއްފުށް. އެއްފުށް ހުށައެޅުމާ އަދި ކައިވެނި ސެޓްފިކެޓްގެ އެއް ސޮފުހާ ހުށައެޅުން. މިފަދަ ބައެއް ކަންތައްތައް ހަމަ ކޮށްފަ ހުރިކަން ވަޒީރު ފާހަގަކުރެއްވި. އަދި ހަމަ މިއާއެކީގަ ހާއްސަ ގޮތެއްގަ ކާކުކަން ވެރިފައި ނުވާ ޖީމެއިލް އެކައުންޓްތަކުން ވެސް އެ ވެރިފައި ކުރުމުގެ މަސައްކަތްތައް، ފޯމްތައް ވެރިފައި ކުރުމުގެ މަސައްކަތްތައް ކޮށްފަ ހުރިކަން ވެސް ފާހަގަކުރެއްވި. ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއް ހުރޭ. އިނގޭތޯ މި ކަންނެލި މަސްދޯންޏެއްގެ ކެޔޮޅަކު އިނގޭތޯ މާލޭގެ މި ގަވާއިދުން ޕެންޝަން ދައްކާ ކުންފުންޏެއްގަ މަސައްކަތް ކުރާ ކަމުގެ ލިޔުން ހުށައަޅާފަ ހުރި. އިނގޭތޯ މިފަދަ ވަރަށް އަދި ހަމަ އެންމެ އޭރުގެ ސަރުކާރުން އެކުލަވާލި ފްލެޓްތަކާ ގުޅޭ ޚާއްޞަ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުން ވެސް އެބޭފުޅުން އަމިއްލަ ކޭސް ޕާސަނުން ލައްވާ ސޮއިކުރައްވައިގެން ފްލެޓް ލިސްޓުގަ ހިމަނާފަ. ދެން އަނެއްކާ މުއައްޒު، މި ސަރުކާރު ބަދަލުވުމުގެ ދެ ދުވަސް ކުރިން ވެސް ޕޯޓަލްއަށް އެކްސެސްވެ އެ ބަދަލުތައް ގެނައުމަށް މަސައްކަތް ކުރިކަމަށް މި ސާބިތުވާކަން ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. 17، 18 މި ދެ ދުވަހުގެ ތެރޭގަ ހަމަ އެ މަސައްކަތްތައް ކޮށްފަ ހުރިކަން މި ވަޒީރު އިއްޔެ ބޭއްވި ނޫސްވެރިންގެ ރިޔާސީ ދައުރު ނިމެން ހަމަ ވަރަށް އެންމެ ކުޑަތަން ވެފަ ވަނިކޮށް. ދެން ހަމަ އެހެންމެ ފެބްރުއަރީ މަހުގެ ފަހު ހަފްތާގެ ތެރޭގަ މި ރައްޔިތުންގެ މަޖިލީހުގަ ހިނގާދިޔަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. އެއީ، ސުޕްރީމް ކޯޓުގެ ބެންޗު ކުޑަކުރުމަށްޓަކާ އެއީ ހަތް ފަނޑިޔާރުން ތިއްބަވާ ބެންޗު ފަސް ފަނޑިޔާރުންނަށް ބަދަލުކުރުމަށްޓަކާ އަމިއްލަ ގޮތުން އިނގޭތޯ ހޮޅުދޫ ދާއިރާގެ މެމްބަރު ހުށައެޅުއްވި އިސްލާހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރައްވާފަ އެބަވޭ. ދެން ހަމަ މިއާއެކީގަ، ޖޭއެސްސީން ބަލަމުންދާ މައްސަލަ، މި އޭސީސީން ބަލަމުންދާ މައްސަލައަކާ ގުޅިގެން ޖިނާއީ ތަހުގީގެއް ހިންގާތީވެ، ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރުން ސަސްޕެންޑް ކުރި. އެއީ ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރާ، އަލްއުސްތާޒް މަހާޒް އަލީ ޒާހިރު އަދި އަލްއުސްތާޒް ހުސްނުއް ސުއޫދު މި ތިން ބޭފުޅުން. ދެން އޭގެ އިތުރުން ހަމަ މި މުއައްޒު ފާހަގަކުރި ގޮތަށް މަޖިލީހުގަ ހަމަ ވަރަށް މުހިއްމު ބަހުސްތަކަކާ ވަރަށް މުހިއްމު މި މަސައްކަތްތަކެއް މި ފެބްރުއަރީ މަހުގެ ފަހު ހަފްތާއަކީ ވެސް ހަމަ ކުރިއަށް ދިޔަ ހަފްތާއެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. ދެން އޭގެ އިތުރުން ހަމަ މި މުއައްޒު ކުރިން މި ދާލަތުލަށް ރައީސް ކުރެއްވި ދަތުރުފުޅުގަ މި އޭޓީއެމް ހުރިހާ ރަށެއްގަ ފުރިހަމަވެގެން ދިޔައިރު، ކުޅުދުއްފުށީގަ ޑޮލަރު އޭޓީއެމް ވެސް މި ހަފްތާ ތެރޭގަ މި އަޅުމެން މި ފާހަގަކުރާ މި ފެބްރުއަރީ މަހުގެ ފަހު ހަފްތާ ތެރޭގަ އެ ސިޓީގަ ޑޮލަރު އޭޓީއެމްއެއް ވެސް މިވަނީ ގާއިމްކުރެވިފަ. ދެން މި ކުޅުދުއްފުށި ސިޓީ ވެފަ މިވަނީ މާލެ ފިޔަވާ ދެން ޑޮލަރު އޭޓީއެމް ބެހެއްޓި މަދު ރަށްތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ރަށަށް ހަމަ ގާއިމުވެސް. ހަމަ އައްޑޫ ސިޓީގަ ވެސް މި ބެހެއްޓި ހަމަ އިނގޭތޯ. އެއާ އެއްކޮށް ދެން މި ބެހެއްޓި ކުޅުދުއްފުށި ސިޓީގަ. ދެން ފެބްރުއަރީ މަސް ނިމެން ހަމަ މި ކުޑަތަން ވެފަ އޮތް އިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ އިރާދަކުރެއްވިއްޔާ މި ވަނީ އިއްޒުއްދީން ފާލަން އިނގޭތޯ ނުވަތަ ރަސްމީ ފާލަން ހުޅުވާ ދެއްވާފަ. އެންމެ މި ދަންނަވާ ކަމުގަ ވަނީނަމަ، ދިވެހި ވަންތަ ގޮތްތައް އިނގޭތޯ ދިވެހިންގެ ފަންނުވެރިކަން ވަރަށް ބޮޑަށް ދައްކުވާ ދޭ ގޮތަށް ފަރުމާ ކޮށްފަ ހުރި ފާލަމެއް އިނގޭތޯ ފަރުމާ ކޮށްފަ. އެއީ ކުރިން އެ ފާލަން މަރާމާތު ނުކޮށް ހުރުމުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެދާނެ ފެންވަރަށް އެތަން އޭރު ހުރީ ބޮލަށް ވެއްޓޭ ފެންވަރު މި ވަރު ވެފަ އިނގޭތޯ. އެހެންކަމުން ސަރުކާރުން އިސްކަމެއް ދެއްވައިގެން އަލުން މަރާމާތުކޮށް މި ހުޅުވި. އެހެން މިހާރު މި އިއްޒުއްދީން ފާލަން މި ފެންނަނީ ވަރަށް ހިތްގައިމު ތަނެއް ގޮތުގަ. ދެން އެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފަ، ސަލްޓަން ޕާކު ތަރައްގީ ކުރުމާ މާލޭގެ މި އެ ސަރަހައްދު އިނގޭތޯ އިއްޒުއްދީން ފާލަން ހިމެނޭ ސަރަހައްދުގެ މަގު ފުޅާކޮށް، އެ ސަރަހައްދު ހަތަރު ލޭނަކަށް ތަރައްގީ ކުރައްވާނެ ވާހަކަ. މިފަދަ އުފާވެރި ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ މި އިއްޒުއްދީން ފާލަން ހުޅުވުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ވަނީ ދެއްވާފަ. ދެން އަޅުމެން ހަމަ މި ހަފްތާ ނިމިގެން ދިޔައިރު ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމެއް މި އަޅުމެންގެ ތެރެއިން ހަމަ ރާއްޖޭގެ ބޮޑު ހަމަ ހަތަރު ފަސް ކުންފުންޏެއްގެ ތެރެއިން ފަސް ކުންފުންޏެއްގެ ހިމެނޭ ބައެއް މުވައްޒަފުން އަޅުމެންނާ ވަކިވެގެން ދިޔަ ހަފްތާއެއްގެ ގޮތުގަ މި ހަފްތާ ފާހަގަވެގެން. ދެން އަޅުމެންނަށް އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ އަޅުމެންނާ ވަރަށް ގާތްކޮށް އުޅުނު އަޅުމެންގެ އަޚެއް މި އަގީލް، މިހެން މި އާގިލް ޝަމީމް އަޅުމެންނާ ވަކިވެގެން ދިޔުން. ދެން އަޅުމެން އެންމެން ކިޔާ ގޮތުން ނަމަ، ނަމުން ނަމަ ސޭޓު. އަޅުމެންގެ މި ޕްރޮގްރާމް ވެސް މި ކީކޭތޯ ދަންނަވަނީ، އަޅުމެންގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ކުރާ މަސައްކަތުގަ ކެމެރާގެ ފުރަގަހުން އަދި އެނޫން ވެސް އެކި އެކި ގޮތްގޮތުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އާގިލްގެ ހިއްސާ ހަމަ ކޮންމެ ޕްރޮގްރާމެއްގަ ވަރަށް ބޮޑުވާނެ. އަޅުމެން ހަމަ ދުޢާއަކީ މާތް ﷲ އާގިލްގެ ފުރާނަޔަށް ސުވަރުގޭގަ ދާއިމީ ނިޢުމަތް ދެއްވުން. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ ހަމަ ފިގަ އަޅުމެންނަށް މި ފާއިތުވެގެން ދިޔަ މި ހަތަރު ހަފްތާ ނުވަތަ ފެބްރުއަރީ މަހުގެ ހަތަރު ހަފްތާގެ ތެރޭގަ ފާހަގަކޮށްލެވުނު ކަންކަން ސިޔާސީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން ވެސް ހިނގާދިޔަ މުހިއްމު ކަންކަން ފެބްރުއަރީ މަހުގަ ހިނގާ މި ފާހަގަކޮށްލެވުނު. އަޅުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންނާ ހަމަޔަށް ހުލާސާ ގޮތެއްގަ މި ހުރިހާ ކަމެއް ހިއްސާ ކޮށްލެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.